এই তার ডাড়া দুইটা ফালাইয়া মনে করি সামনে যে বাকুলটা, এইটা খাবেন। এটা আবার খাওয়া লাগবে না। এই বৃষ্টির মাঝে তো কোনোখানে বন্ধ আছে, সব এলাকাতে পানি বেশি, এই কারণে আমরা এই আইছি কাঁকড়া ধরার লাগি। এটা মনে করো আমরা এগুলা ফালাইয়া আর মশলা দিয়া একটু স্বাদের মতন খাই আমরা। এটা খাইতে খুব ভালো লাগে, এই কারণে। টেস্ট সেই সেম, যে আমরা কাচিমকি কাঁকড়া যে কাটি, এই সেই সেম মতনই লাগে, স্বাদ লাগে। এটা পাহাড়ি কাঁকড়া, মজা লাগে, অনেক মজা লাগে এটা। এটা মনে করেন মশলা আছে, মশলা দিয়া, সব জাতীয় মশলা দিয়া মিক্স করিয়ে এই তার ডাড়া দুইটা ফালাইয়া মনে করি সামনে যে বাকুলটা, এইটা খাবেন। এটা আবার খাওয়া লাগবে না, এইটা খাইতে পারবেন, স্বাদ আছে। রান্না করে মনে করি ঘরে পরিবার আছে, এই পরিবারে পাক করে। ধরছি মনে করে 2 কেজি, 2 কেজি হইব মনে হয়, 2 কেজি আছে, 2 কেজি মতন হইব। হ্যাঁ, 2 কেজি হইব। না, আমরা তো অনেকে দারু খাই না, আমরা তো এটা মনে করো রুটি কি আটা, এই আটা নি, দোকান তো না আটা নি, আটা নিয়ে মনে করো বানাইলো, জুস বানাইলো, রুটি দিয়ে খাইতে মজা লাগে। হ্যাঁ, চিংড়ি মাছের মতনই খাইতে লাগে, কিন্তু এটা বুনা যে বানানির সামনে মনে করো, বানানির সামনে সব জাতীয় মশলা দিয়া এটা তেল বেশ করিয়া দিয়ে মনে করো ছাড়া লাগে। এইটা মনে করো আমরা খাদিম চা বাগান, খাদিম চা বাগান। তাই মনে করো পাহাড় জঙ্গলতে আছে, এই কারণে। না, মনে করো এখন তো বর্তমানে আমাদের বাসাত যাওয়া লাগে, বাসাত যাওয়া এগুলা মনে করো পাক শাক করা লাগে, এক আধা ঘন্টা মতন ধরি আমরা। না, না, হ্যাঁ, আধা ঘন্টা। না, প্রত্যেকদিন ধরি না। এই যে মনে করো আজকে যে মনে করো চারিদিকে নালা খালা ভর্তি হয়ে গেছে, মাছ ধরতে পারি নাই, এই কারণে আমরা এইখানে আছি। এগুলা পাওয়া যায় না, এগুলা তো মনে করো আপনার যেটা হাওরে, বড় বড় হাওরে যাওয়া লাগে। এই কারণে। খাওয়ার জন্য এখানে আর কি আছে? এখানে তো আর কিছু আছে। এই যে, এই যে, এই যে। এটা লাগেনি। এইটা লাগেনি, এটার উপর আর না। হ্যাঁ, হ্যাঁ, হাতে লুলা না, বাংলা হাতে কামড় দিত, হাতে কামড় দিত। না, এইগুলা তো মনে কর আমাদের বাপ দাদা মনে কর খায়, খেয়ে গেছে।